ইবনে সিনা মেডিকেল। সিলেট ইবনে সিনা হসপিটাল। আফরা দেওকা সিলেট ইবনে সিনা হসপিটাল। ঐতিহ্যবাহী একটা হসপিটাল সিলেট ইবনে সিনা, যার অনেক অবদান রয়েছে। আয়, আয়। ইবনে সিনা। ইবনে সিনা হসপিটাল। সিলেট, আপনারা দেখরা সিলেট ইবনে সিনা মেডিকেল। রুগীরা এবং পরিবেশ আমরা দেখাইরাম আজকে আপনারারে। আপনারা দেখউক্কা, সিলেটর সুনাম অনেকটা অর্জন করছে ইবনে সিনা মেডিকেল। সিলেট না, সারা বাংলাদেশো ইবনে সিনা মেডিকেলর একটা সুনাম রইছে। আমরা অউ ইবনে সিনা মেডিকেল দেখাইরাম। প্রিয় ভিউয়ার্স সকল, সিলেটর ম্যাগাজিন টিভি আপনারার লগে সব সময় আছে। আপনারা ইবনে সিনা মেডিকেলো যোগাযোগ করতে চাইলে নম্বর আছে, অউ নম্বরে যোগাযোগ করতা পারবা। ওই যে একটা নম্বর আছে, সিরিয়াল তথ্য ইবনে সিনা। আপনারা তথ্য বা সিরিয়াল নেওয়ার লাগি কুনু ডাক্তারর জানতে চাইলে আপনারা অউ নম্বরে যোগাযোগ করবা। অউ নম্বরে ফোন দিলে আপনারা সব তথ্য জানতে পারবা। সাগর ভাই, বেশি করে ভালোবাসা রইল। Thank you. আপনার ভালোবাসা অব্যাহত থাকুক, ওটাও আমরা চাই। আমরা দোতলাত উঠিয়ার। সিলেট ইবনে সিনা হসপিটালর পরিবেশ আপনারা দেখউক্কা, পরিবেশ সৌন্দর্য। দোতলাত আছি আমরা এখন। দোতলাত। ইবনে সিনা হসপিটাল দ্বিতীয় তলা। অনেক রোগীরা অপেক্ষা করা, রোগী প্রায় 5টা থাকি দেখা শুরু অই যায়। ডাক্তাররা চেম্বারো আসা শুরু করি দেইন। ইবনে সিনা হসপিটাল, সুবহানীঘাট, সিলেট। আমরা একটা নম্বর আগে দেখাইছি, আপনারা যোগাযোগ করতে চাইলে ওগু যোগাযোগ করিয়া তথ্য জানতা পারবা। আমরা এখন যাইরাম তিন তালাত। আমরা ছোট্ট, হ্যাঁ। হ্যালো, ইবনে সিনাত। তৃতীয় তলা। ইবনে সিনা মেডিকেল তৃতীয় তলা, পরিবেশ খুবই সুন্দর। ডাক্তাররা এখানো বেশি বইন তৃতীয় তলাত। এখন আইছইন না, পরে আইবা। 4টা বা 5টা থাকি ডাক্তার আইবা। আপনারা দেখউক্কা কিলা লাগের, কমেন্ট করউক্কা, শেয়ার করউক্কা। এবং ইবনে সিনা তথ্য জানার লাগি যে নাম্বারটা দিছি আমরা, তথ্য জানতে পারবা। ইবনে সিনা হসপিটাল। প্রিয় ভিউয়ার্স সকল, আমরা শর্টকাটে একদম ছোট্ট একটা ভিডিওতে দেখানোর চেষ্টা করলাম সিলেট ইবনে সিনা হসপিটালর পরিবেশ এবং সৌন্দর্য। কিলা লাগছে আপনার কাছে জানলাম না, তবে আমরা চেষ্টা করছি দেখানোর লাগি। চতুর্থ তলা। চতুর্থ তলাত শুধু অফিস। সুবানীঘাট। সুবানীঘাটর রাস্তা দেখাইলাম। এবং প্রত্যেক তলা তলা নামাজর ব্যবস্থা আছে, নামাজ চলের। আমরা লামি দিলাম। আর লিফটর অপেক্ষা কররা অনেকে। ইবনে সিনা লিফট। যাই হোক, আমরা শর্টকাটে দেখানোর চেষ্টা করলাম। লগে আছলাম আমি সাংবাদিক আমির হোসেন সাগর। আবারও আপনারার অন্য কোনো ভিডিও লই আইমু। সিলেট ইবনে সিনা মেডিকেলর তথ্য জানার লাগি বা পরিবেশ দেখানোর লাগি আমরা আজকের এই ভিডিওটা বানাইছি। আপনারা দেখউক্কা। সিলেট ইবনে সিনা হসপিটাল, সিলেট লিমিটেড। তথ্য জানার লাগিও নম্বর আছে, আপনারা নম্বরে যোগাযোগ করতে পারেন। যে কোনো বিষয়ে তথ্য জানার লাগি আপনারা ইবনে সিনার এই নম্বরে আপনারা যোগাযোগ করবা, অবশ্যই পাইলে। সুবানীঘাট এরিয়া, যে জায়গায় অবস্থিত ইবনে সিনা মেডিকেল, ও এরিয়া আমরা দেখাইলাম। সিলেট সুবানীঘাট পয়েন্ট। একদম সুবানীঘাট পয়েন্ট, গাড়িটা গেছে বন্দরের রাস্তা। আর এগু গেছে সুবানীঘাট মেন্দিবাগ রাস্তা। এদিকে নাইয়ারপুলর রাস্তা। ইবনে সিনা মেডিকেল, ওদৌগা ইবনে সিনা হসপিটাল। অনেকে কমেন্ট করছেন, রোমান হাফিজ লেখছইন, সাগর ভাই বেশি করে দেখাউক্কা, এবং জিএসকে লেখছইন, কেমন আছেন ভাই? Thank you, ভালা আছি। সিলেট সুবানীঘাট পয়েন্ট আপনারা দেখউক্কা। ইবনে সিনা যে এরিয়ায় অবস্থিত, পুরা এরিয়াটা আমরা দেখানির চেষ্টা করলাম। সুবানীঘাট পয়েন্ট, একদম পয়েন্ট। এই বাসগুলা জাফলং যায় ওখান থাকি, জাফলংর বাস। তাওয়ামিল বাস, তাওয়ামিল জাফলং। কানাইঘাটর বাসও আছে, কানাইঘাট গেট লক, ওখান থাকি যাইব সুবানীঘাট, তাওয়ামিল, সুবানীঘাট থাকি তাওয়ামিল, জাফলং, গোয়াইনঘাট। ও, দেখলা যে বাসগুলা ওখান থাকি যার। প্রিয় ভিউয়ার্স সকল, আমরা সিলেটের ম্যাগাজিন টিভি থাকি আপনারারে সবসময় দেওয়ার চেষ্টা করি একটু সুন্দর সুন্দর ভিডিও এবং বিভিন্ন তথ্য। আজকে আমরা মোটামুটি ইবনে সিনার ভিডিও দেখাইলাম, ইবনে সিনার সৌন্দর্য, পরিবেশ এবং ইবনে সিনার যে নাম্বারগুলা দেখাইলাম আপনারারে ভিডিওত। আপনারা কোনো তথ্য বা কোনো ডাক্তারর সিরিয়াল নিতে অইলে অউ নম্বরে যোগাযোগ করিয়া তথ্য লইতে পারবা। ধন্যবাদ, ভালা থাকবা, সুস্থ থাকবা। আমরা আবারও অন্য কোনো ভিডিও দেখাইমু। আয়ান মিয়া লেখছইন, কেমন আছে, কেমন চলের ভাই আপনার দিনপাত? আমার দিনপাত তো আপনারারে লইয়া আয়ান ভাই, আপনারা তো দেখরা আমার দিনপাত কিলা চলের এবং প্রতিদিনও আমি আপনারার লগে মাতিয়ার, আপনারারে লইয়াউ তো আমার দিনপাত। আমরা আছি সুবানীঘাট এরিয়া আপনারারে দেখাইলাম, আপনারা দেখলা অবশ্যই আপনারার ভালা লাগছে না কিতা? ভালা থাকউক্কা, কাটি দেই এখন, আবারও দেখাইমু অন্য কোনো ভিডিও। আমরাও নয়ারপুল ঢুকি গেছি এখন। ওখান থাকি নয়ারপুল, নয়ারপুল পয়েন্ট পর্যন্ত। আর সিলেটের পয়েন্টগুলাতে এখন সুন্দর সুন্দর কিছু চিত্র দেওয়া অইছে। এই যে একটা কলস দেওয়া অইছে। ঠিক নয়ারপুল পয়েন্ট আইছি আমরা। দেখা যায়। আমরা নয়ারপুল পয়েন্ট, এসএমপি সিলেট পয়েন্টও রইছে। কলিম শাহ মাজার, নয়ারপুল। আপনারা জানেন যে এই মাজারর সামনে একটা পেট্রোল পাম্পর করার চিন্তা ভাবনা আছিল এবং পেট্রোল পাম্পর সব কিছু তৈরি হয়ে গেছে। কানাইপুর পয়েন্ট এবং আমরা মীরাবাজারি রোড, এটা জাফলং মীরাবাজার রোড। আমরা, এটা হলো মীরাবাজার রোড, আর এটা হলো কি শাহিদগাঁ রোড, নয়ারপুল পয়েন্ট শাহিদগাঁ রোড, আর ওটা হলো জিন্দাবাজার রোড। এসএমপির অফিস, সিলেট এসএমপি পুলিশের অফিস, নয়ারপুল পয়েন্ট। এসএমপির অফিস। জিন্দাবাজার এবং বন্দর, সুপানিঘাট যাওয়ার রাস্তা। মীরাবাজার। ভালো থাকউক্কা, আমরা বিদায় নিয়া আবার অন্য কোনো লাইভ লইয়া আইমু। আল্লাহ হাফেজ।